จ้ะพี่น้อง มาอยู่ในช่องบ่าวต้อมออนิวแชนแนลจ้า วันนี้พามาเย็บอีหยังล่ะบ่าวต้อม ใบสี ใบสี ใบสีสู่ขวัญบ่ เย็บขันหมากเบงบ้านเฮาเนาะ บ้านเฮาเด้อจ้า ขันหมากเบงบ้านเฮา อันนี้ให้ยายทุ่งว่า เออ อุเตียนี่ก็ได้เสยอยู่เนาะ บ้านเฮา แล้วใบสีคนใต้ อ๋อ ใบสีคนใต้ ยายนี่พูดเป็นกับผม บ่เว้าเลยดิ มาหลายคนแล้วจ้ะ แล้วใบสี พี่น้องเนาะ มาตุ้มมาโฮมกันเนาะ บ้านเฮา จ้ะ แม่น ถ้าว่าใบสีบ้านเฮาเขาบ่รู้ จักแม่นผู้ใดหน้าขาวเป็นแว่นอยู่ทางนี้ พี่น้อง อุ้ยหนู อ้าว บ่จักเจ็ดก็เบิ่งซะแม่นี่ นี่เด้ ก็เฮ็ดได้ทำนี้แหละ ฝีมือ ฝีมือผู้ใดนี่ ฝีมือผู้ชายเนาะ ฝีมือบ่าวต้อม อุเตีย นี่เด้ เห็นไหม เฮ็ดได้แบบนี้แหละ สาวเสื้อสีฟ้าน่ะ เสื้ออะไร ฝีมือบ่าวต้อม นี่ หลานพูดหลานทุกคนนี่เลย หลาน จ้ะ ลูกลุงเต่า เอ้ย ลูกลุงเต่ามันน่ะ ลูกลุงรัฐ ลูกลุงรัฐผัวป้าเป อ๋อ ผัวป้าเป งามอยู่บ่ เออ นั่นแหละผัวป้าเป จื่อไว้ บัดเวลาเห็นเขาจ้า น้ำมาเทใส่ บ่ต้องมารอดแล้วนะเนี่ย บ่ต้องมาไม่ได้เย็บ เนาะ บ่มีใครเฮ็ดเนาะ ว่ารอดแล้วนะเนี่ย ผู้หญิงบ่เป็น ผู้ชายเฮ็ดเป็น เออ นี่แหละ ผู้เว้า ผู้เว้าพี่น้อง ผู้เว้า เอาไว้ก่อนก็ได้ บางคนยายหันกลับหัวกลับหางเขา ผิดแล้ว เดี๋ยวให้อา เดี๋ยว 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 ค่ะ ก่อน ลองก่อน ลอง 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 ทางนี้กลับมา โป๊ะ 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 ลองก็กลับฝั่ง เออ อันแหละเขาว่าลองมันเลย เนี่ย ลองก็ลองให้ถึงๆ นะแม่ยาย สาม สี่ ห้า บอกเขาเทเข้าก่อน เดี๋ยวเอาอันนี้มาลอง เดี๋ยวเทเข้าลง ไม่ เดี๋ยวนั่นอีกสักทีหนึ่งก่อน เดี๋ยวค่อยทำ ทำให้มันสี่อันนี่พอเลย อ่ะ สี่อัน สี่อันแหละ เออ อันนี้ก็เอาสี่ สี่อัน เดี๋ยวตัวล่างอีกสี่ เออ พอเลย พูดแล้วเนาะ นั่นเลย นั่นเลย เจียงขาได้นี่ เสียงดอกไม้ตกได้แกะหมดเลยนี่ แล้วไปทางไหนหมดสัน ไม่ได้เสียบใส่ นี่ เอาเสียบเอานี่ เสียบก็ได้นะ นั่นเอง เสียบเอาบนหัวนี่ก็ได้ เออ เสียบก็ได้ เสียบเล็กๆ สวย ฝีมืออาต้อมทำสวย ดอกอันนี้ก็เอาไว้เสียบนั่นเลย เฮานี่หันมือจะมักให้เซ็ตปิดตองอย่างเดียว อย่าให้ภาพตัวมันสิงาม ถ้ามีพุดน้อยก็ดอกพุดแบบนี้เดี๋ยวเอาดอกไม้แบบนี้นะ อันนี้กระดอง ดอกเข็มนี่ แม่เฒ่าไอ้เต ลูกป้าเป นี่กะ อันนี้ก็แม่นี่บ่ อันนี้ก็แม่แหละ อันนี้ก็ลูกพี่ลูกน้อง นี่เจ้าก็เบิ่งนี่นะ นี่ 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 ดอกเอ้ย เจ้าเบิ่งนี่โลดนี่ นี่ นี่ คนนั้นน่ะ นั่นก็น้อง น้อง น้อง มีแต่แม่นเบิดเนาะ เบิ่งอันนี้ เบิ่งอันนี้กับเบิ่งหน้าคนทำเด้อ ญาติหลาย คืออยู่ เบิ่งหน้าตา เบิ่งข้าง ข้างหันโลด เบิ่งข้างหันโลด สังเกตแต่ผู้ขี้ร้าย มีแต่ผู้ขี้ร้าย มีผู้ คืออยู่บ่ แต่คนเฮ็ด สี่คน คืออยู่บ่ แล้วข่อยนี่พี่น้องแท้นี่ค่ะ นี่สามคนนี่ค่ะ ลูกพี่ลูกน้อง เจ้าหันลูกอ้ายเบิดนี่ อันนั้นผู้ใหญ่ อันนี้ก็ผู้ใหญ่ ข่อยนี่ผู้น้อย เจ้าข่อยเป็นเฒ่ากว่าเขา เดี๋ยวเย็บอันเนี้ย เย็บขึ้นมานี่เด้อยายเด้อ เดี๋ยวเย็บขึ้นมานี่หน่อยเด้อ ทีนี้เด้อ เดี๋ยวตัวกีบ เดี๋ยวกีบล่างตัวนี้มันจะหลุด เพราะมันสั้น มันสั้น ได้ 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 ยายบัง ยายอะ ได้ นี่ไง ตรงนี้ แล้วก็มาตรงนี้ จะรู้ หึ ได้เวลากลับบ้านยังเหรอ เดี๋ยว อย่าพลาด อย่าพลาด เฮ็ดหยังนะ กลับมา เฮ็ด เฮ็ด เฮ็ดลูกขนาดเนาะ ลูกหลาน ตกใจมากเลยนะ เฮ็ดยา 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 เออ มันก็ได้หัว อีเฒ่าหันก็ได้กินแต่ผักกับยา โอ้ย เดี๋ยวว่าเฒ่า เพิ่นบ่ได้ส่งยานี่ ฮะ ได้หยังแน่เด้ เรามานั่งซื่อๆ ต้มสองกีบ ได้แต่ห่อกระต้ม ได้เย็บนี่ได้จักอันละเจ้า บ่ ได้เย็บ บ่ได้เย็บ กลัวไม่สวย แสดงว่าฝีมือบ่าวต้อมมาเลย เพราะว่ามือคุยเขไง ข้ามาเฮ็ดหัน ฝีมือคนเดียวเฮ็ดบ่ ถ้าเฮ็ดหลายคนมันอย่างว่า เดี๋ยวค่อยอันนั้นกันเนาะ เฮาเดี๋ยว ถ้าเฮ็ดหลาย ตอนงามๆ แม่นบ่ หลายอย่าง ตอนงามๆ ตอนนั้นค่อยถ่ายอีกทีเนาะ นี่เด้ ถ่ายอีกทีเนาะ เพิ่นบอก เขาลูกเขาช่วยหา ถ้าว่ากูเฮ็ดแล้วกูบ่ให้บ่าวต้อมเฮ็ดเด้ แต่ว่า เอาละแม่ แม่นบ่ เอาแม่ นั่น ถ้าว่ายายเฮ็ดหัน ยายเฮ็ดหันบ่าวต้อม บ่าวต้อมเฮ็ดกูก็บ่เฮ็ด แข่งกันมา คือก็หลานน้อยมันก็ได้ อ๋อ มันนี่ โอ้ย ลูกปัญหาเลย เบิ่งกระต้องเปิดเด้อสิ หาแล้วไปน่ะ แม่พัง บอกให้ทำไว้เผื่อเลือกหน่อยเด้อ สองกีบ อ้อ รอด เออ นี่เด้ ได้นี่นี่ เดี๋ยวลูก เดี๋ยวแค่นั้นแหละ แม่มึงคือนานมาใช่ปะ มั่วขนาด มึงพ่อมึงไปใส่เลยติ๊กฮะ นั่นไง มาเอามันลูก มันมั่วนี่ งามอยู่เนาะ เออ งาม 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 บ้านนี้ ตัวใส่ฝีมือบ่าวต้อมแหละ ฮะ บ่แม่น อันตัวใส่ฝีมือน้องเขยบ่ เออ เอาไว้โชว์ฝีมือ ป้าบ่นี่ ป้าดโทพี่น้องเบิ่งเด้อ จักเพิ่นผู้ใดใส่แว่นตาคือแท้เนาะ บาดนี้ พี่แต่น้องเด้อจ้ะ ใกล้ๆ ก็ช็อตแป้ง กูก็บ่ได้ทา ป้าบ่แล้ว มันค่ำแล้ว มื้ออื่นเช้าก็ใส่งานเลย ป้าสิเอาน้ำเช็ดเอาดอก อีหลี ป้าบ่รู้ นี่ค่อยจะมาเอา เวลานี่ก็เอาเข้าตา เออ เอาเข้ามาทับให้มันเต็มอีก ทับอีก นี่ นี่ ข่อยบ่ค่อยทาลิปแดงเด้อ ข่อยเว้าซื่อๆ ซะ มันก็เอา ย่างไปเอาข้าวสารอีก แม่มันคัก อาย เอากรรไกรตัดหน้าอย่างลูก เป็นหยัง เอากรรไกรเทให้เห็น อย่าให้ถืกน้องเด้อพี่ โอ้ย ถืกมาแล้วจ้า ถืกมาแล้ว ถืกมาแล้ว จังใดก็มาแล้ว ถูกทุกคนเลยค่ะ เออ สวัสดีพี่น้องค่ะ ช่วยกันดูสวยไม่สวยกดไลค์ให้หน่อยนะคะ ชื่อเฟซอะไรล่ะคะน้องลุงขา ช่องบ่าวต้อมออนิชแนลจ้า เออ เป็นเพื่อนเราเนี่ยก็ได้นี่ พี่น้อง บ่าวต้อมออนิชแนล เออ กดไลค์ให้เราเนี่ย บ่จ้ะ ยูทูบ ยูทูบ ช่องยูทูบก่อน ช่องยูทูบ เราได้เฮ็ดงามงามสะอ่อน งามงาม เพิ่นนี่ดีที่เอาถ่ายลง อียองเลยเอาลงต่อเลย นึกว่าอียองได้เฮ็ด น่าคนเอ้ยว่ะ ของมัน อันเอ้ยลุงถูกเพราะว่า อ้าว โอ้ ของอันเสี่ยวข่อยผู้ได้เพราะว่า ถ่ายแล้วเขาจะมาพาดที่หลัง เออ โอ้ย คือฉันออก หลานไผหลานยายนุ่น พ่อสำหัน จักบ่ จักลาวก็สบายเด้อ เออ เว้าไปยายนุ่นน่ะตายแล้วยังได้ ยัง ลาวสบายแล้ววะ ยัง ลาวยังบ่ได้ไปเลย เออ ลาวสบาย โอ้ เออ ว่าเพิ่นลาวสบาย มีความสุขแล้วได้ มื้อนี้ โอ้ งาม โอ้ สวย เอาไอ้นี่ปักปักนะนี่ เอาดอกเดียว ดอกเดียวปักลงเบิ่ง มันจะสวย เอาลูกน้อยมาใส่อีก ฮะ เอาลูกใส่กลางนี่ ก็จะลองดูนี่นะ ลองดูนี่นะ ไปเอาเขา เฮ็ดแบบบ้านๆ เฮาเนาะ เออ นี่มีบ้านๆ เฮา ทำแบบบ้านๆ ไม้น้อยๆ ใส่นะ เออ นี่ อันแบบนี้นะ งามนี่ เฮ็ดแบบนี้ ถ้าเอาสีขาวลวดเลยจะสวย ชอบสีขาวอีก เออ สีขาวก็นี่ ต้องมีดอกลูกแม่ ดอกไอ้นั่นน่ะ ดอกไอ้ ดอกไอ้ ต้นบ่หันมานี่เนี่ย เออ หันมานี่ เอาไม้นี่แหละ เอาดอกพุดน้อยหั่นน่ะ ดอกพุดน้อยหั่นน่ะ นั่นน่ะคือแบบหั่นน่ะ เออ ถ้ามีดอกพุดน้อยก็ได้ มีบ่ มีดอกพุดน้อยหั่น มีอยู่บ่ ได้ไหม เอามาหักหลัง ได้ เราก็ถอดได้ มาใส่นี่ ถ้าเราไม่เอาเราถอดออกเลย เออ ถอดออกนะ เขามีดอกพุด แม่นอยู่ดอก แม่นความ ถ้าเราไม่เอาเราถอดออกเลย นี่ละ เอาดอกพุดน้อยนี่มาใส่ บ่มีบ่ทางนี่บ่ บ่มี บ่มี ใส่ คือว่าตัดเลยแม่ ตัด ปลายมันเลย ตัดปลายสิก่อน ตัดปลายจังหน่อย เขียนใบมันหลุมนี่ กรรไกร ตัดปลายจังหน่อย เออ เดี๋ยว พอได้จ้ะ แม่นดี แม่น แม่น ถอดมันบ่ ถอดโลด เอาเลยแม่ เอาตัดหั่น ตัดปลายมันหั่น พอได้เสียบ เดี๋ยวข้าวให้ แต่ว่าเฮ็ดบ่ เบาต้อมเราเฮ็ดเองแหละ ก็หั่นแหละ เออ เฮ็ดเลย อันนี้เฮาก็ตัด อันนี้เฮาก็เอาใส่เลยแหละ ว่าเราเฮ็ดแล้วก่อน เราเฮ็ดเองแหละ เออ เดี๋ยว รู้สึกคนบางคนนี่จังใดเนาะ คนบางคนนี่เนาะพี่น้องเอ้ย พุ่นน่ะ เอาแก้วไว้ก่อน ก่อนสิเอาใส่ เบาต้อมเราจัดการเองเลย อย่าว่าไปยุ่งกับเรา เออ หลานเอ้ย คือกันนี่ฮะ เนี่ย คือขนาดเนาะ ขอโทษนะเอ้ย เดี๋ยวค่อยมารอลุ้นกันจ้ะพี่น้อง ว่าเอาตกแต่งแล้วสิสวยขนาดไหนเนาะ บ่าวต้อมเนาะ สวยมากเลยค่ะ บ่าวต้อมหมุนเนี่ย หมุน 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 เจ้า หมุน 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 แต่ยังข้างในต้องใส่เข่าอีกเนาะ ตอนนี้ยังบ่ทันแล้วอยู่ เดี๋ยวให้เพิ่นเอาดอกไม้มาเสริมอีกก่อน งามหรือบ่งามเนาะ พี่น้อง เอาดอกดาวเรืองมา อันนี้ฝีมือของบ่าวต้อมเองจ้า จ้า เอามาโรยใส่ เห็น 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 พุ่นน่ะ หลานเลยคะ เอาดอกดาวเรืองมาก่อน หลาน สวัสดีค่ะ อุ๊ย ทุกคนสวย นี่เบอร์แม่ลุงเด้อ บันทึกนะ ป้า มันเป็นสีนี้บ่มีบ่ปะ สีนี้ จักผู้ใดหมดแล้วบ่ดอก ต้องปักดอกดาวเรืองกันนะ นี่ปักดอกดาวเรือง สีเหลืองมาใส่สวยดี เอาสีนี้สวย เออ สีเหลืองนั่นแหละ เอาแมงนี่ก็ใส่ยางไว้เก็บไว้แล้ว โอ้ ขอโทษนะครับ เส้นแต่ก็สวยอะเนาะ ผมขอเหยียดขาหน่อยเด้อ เคลียร์พื้นที่เด้อ แล้วเลยเด้อ มันหก มีหลายผ้าพี่น้อง ถุงยางมาเคลียร์พื้นที่ เขียวหลาย เอาเหลืองเข้านี่ เออ แม่นปักอ้อมๆ บ่มี ใกล้สิสำเร็จแล้ว ขันหมากเบงของเฮา อันนี้มันจะอยู่โรยเกิน โอ้ เพื่อสิแล้วก็เติบหนึ่งอยู่เนาะป้า 2-3 ชั่วโมงแล้วนี่ ต่ำนี่ ถ้าให้ป้าเฮ็ดนะ เฮ็ดแบบนั้นแหละ เสียบตรงไม้ใส่เอาแล้ว 2-3 ชั่วโมงเนี่ย นั่งเย็บเนี่ยเมื่อกี้เนี่ย ขนาดว่าทำไม่ค่อยนั่นนะเนี่ย น่าถ้าเฮา สำเร็จกันขนาด คนที่ได้งานคนนี้เนาะ นั่นแหละ เก่งบ่ลุง ครูข่อยเก่งบ่เจ้าว่า เก่ง เก่งว่าซั่น เอองามอีหลี แต่ว่าธรรมดาเนาะ เฮ็ดบ้านๆ ก็บ่สวยคือของเพิ่นเฮ็ดเองเนาะ บ่ต้อมเนาะ บ่เหมือนกับเขาซื้อแหละ เขาทำขายเป็นอาชีพอะ เออ อันนั้นเขาทำขายเป็นอาชีพ อันนี้นานๆ นานๆ บ่ต้อมได้มาจับเด้ แต่บ่ต้อมจับทุกวันไม่ได้กลัวเลยนี่ งานเย็บนี่ ขี้โม้ฮะ บ่ต้อมนี่ก็ได้ จริงๆ ต้องมางามเลย เจ้าเบิ่ง เออ เล็บหูเจ้า โอ้ เพิ่นจะงาม เอา งาม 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 งามคน ลำเค็ญว่าซั่น เออ เดี๋ยวใดก็มีหมด เดี๋ยวใดก็ได้ บ้านจังใดก็เนาะ เบิ่ง เขาเฮ็ดแล้วก็งาม งามแบบบ้านๆ เฮานี่แหละเนาะ บ้านๆ นี่ นั่นแหละ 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 เอา เรียบร้อยแล้วจ้ะพี่น้อง เอาเลย อย่าลืมกดไลค์ เรียบร้อยแล้วจ้า เอาไว้นี่มาพันใส่นี่สักหน่อยนะ ดอกอะไร เอานะแม่ บ่ต้อง จ้า เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้บ่ต้องบ่นิวเด้อพี่น้อง เว้าหลายก็อยากลิ้นพันแล้วเด้อจ้ะ หลายผู้หลายคนเนาะ วันนี้ก็ลาไปก่อนนะจ๊ะพี่น้อง ไป วันนี้ก็สวัสดีครับ ผิดพลาดประการใดขออภัยนะครับ รอชมคลิปหน้านะครับพี่น้อง ลิ้นพันเลยพี่น้อง สวัสดีจ้ะพี่น้อง ใบเดียว ราศีมา